폐 건강에 좋은 과일 탑5. 계속되는 기침, 숨이 자꾸 답답하시다고요? 폐가 보내는 위험 신호일 수 있습니다. 다행히 먹는 것만 잘 챙겨도 폐를 보호할 수 있어요. 오늘은 폐 건강을 지켜주는 과일 5가지를 알려드릴게요. 첫 번째, 폐. 예로부터 기침, 가래에 좋은 대표 과일. 기관지 염증을 완화해주고 폐를 촉촉하게 해줍니다. 두 번째, 사과. 플라보노이드가 풍부해서 폐의 산화를 막아줍니다. 꾸준히 먹으면 폐 기능이 점점 좋아져요. 세 번째, 포도. 특히 껍질에 있는 레스베라트롤 성분이 폐 조직 염증을 줄여줍니다. 폐렴 후 회복기에도 좋아요. 네 번째, 블루베리. 항산화 성분이 강력해서 폐를 노화와 독소로부터 보호해줍니다. 다섯 번째, 오렌지. 비타민C가 풍부해서 폐세포를 튼튼하게 만들고 면역력을 끌어올립니다. 매일 한 개, 숨 쉬는 게 달라질 수 있습니다. 당신의 폐, 과일로 지켜보세요. 구독과 좋아요 부탁드립니다. 감사합니다.